안녕하세요. 비디오서 삼성 갤럭시 A16에서 알람 벨소리 변경을 보여드릴게요. 먼저 Kwec 애플리케이션을 열고 그런 다음 알람 탭으로 가서 알람을 선택해야 해요. 그 다음 알람 소리를 클릭하고 벨소리를 선택하세요. 이제 허용을 클릭하고 여기서 이 목록에서 다른 알람 소리를 선택한 다음 뒤로 가기를 클릭하세요. 보시다시피 제 알람 벨소리가 이제 변경되었습니다. 이 비디오는 여기까지입니다. 마음에 드셨다면 좋아요와 구독 버튼을 눌러주세요.